މި ފިކުރެއް ނައްތައެއް ނުލެވޭނެ. އެމްޑީޕީ ފޮހެއެއްވެސް ނުލެވޭނެ. މި ފިކުރެއް ނައްތައެއްވެސް ނުލެވޭނެ. އަޅުގަނޑު މިދަނީ ޖަޒީރާ ރާއްޖެ. އެމްޑީޕީ އަންސްޓޮޕަބަލް. މިއަދުގެ ރާއްޖޭގެ ހާލަތު ދެން ވަރަށް ޔުނީކް ހާލަތެއް މިއަދުގެ ހާލަތަކީ. ރާއްޖޭގެ ރައްޔިތުން ކޮންމެ ސަބަބަކާ ހެދި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ބިރުދައްކާފައި އޮތް ހާލަތެއް ކަމަށް މިއަދުގެ ހާލަތު މި ވަނީ. ދެން އަޅުގަނޑު ވަރަށް ކުރީއްސުރެ ރައީސް ޔާމީނު ދަންނަން. އެކުގަ މަސައްކަތްވެސް ކުރެވުނު. ރައީސް ޔާމީނަކީ ޚާއްޞަ ގޮތެއްގަ ވަރަށް ބިރުގަންނަ ބޭފުޅެއް. އެބޭފުޅާ ބިރުގަންނަ ވަރުން އެބޭފުޅާ ހިތަށް އަރަނީ ބިރުގަތުމަކީ މީ އެބޭފުޅާ ވިއްކަންޖެހޭ ޕްރޮޑަކްޓް ކަމަށް. ތަރައްގީގެ ޕްރޮޑަކްޓެއް ނޫން އެބޭފުޅާ ވިއްކަނީކީ. ބިރުވެރިކަމުގެ ޕްރޮޑަކްޓް. އެއް އިންސާނަކު އަނެއް އިންސާނަކު ދެކެ ބިރުގަންނަން ޖެހޭނެ ކަމަށް އެބޭފުޅާ ވަރަށް ބޮޑަށް ގަބޫލުކޮށްގެން އެ ޕްރޮޑަކްޓް މި ވިއްކަނީ. އަޅުގަނޑުމެން ތައްޔާރުވެފަ މިއޮތީ އިންތިހާބަކަށް ދާން. 23 ވަނަ ދުވަހު، ސެޕްޓެމްބަރު މަހު 23 ވަނަ ދުވަހު މި ބާއްވާ އިންތިހާބު ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ބެލީ އެމްޑީޕީ ޚާއްޞަ ގޮތެއްގަ އިސްވެ އޮވެގެން އެމްޑީޕީއާ އެކު މަސައްކަތް ކުރާނެ ގިނަ ޕާޓީތަކެއް ތަރުތީބުވެގެން ދިޔުން. އެގޮތުން ފުރަތަމަ އުނދަގުލަކަށްވީ ޔާމީނު ވަރަށް ކަންބޮޑުވި ކަމެއް އެކަމަކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން އުފެދި، އަޅުގަނޑުމެންނާ ސިޔާސީ ގޮތުން ވިސްނުން ތަފާތު ޕާޓީތައް އޮންބޯޑުވެ، އެންމެން އެކުގަ މި ރޭހުގަ ނިކުންނަ ނިންމި ނިންމުން. ﷲ އިރާދަފުޅުން އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑުތަނުން ކާމިޔާބު ވެއްޖެ. ދެން ޔާމީނުއާ އެކު މިހާރު ތިބި ބޭފުޅުންގެ ތެރޭގަ ތިބި އިސް ބޭފުޅުންނަށް ވެސް މިހާރު އެބަ އިނގޭ މި އެންމެން އެކަތިގަނޑަކަށް ވެގެން، މާނަޔަކީ އެމްޑީޕީއާ، ޖުމްހޫރީ ޕާޓީއާ، އަދާލަތު ޕާޓީއާ، ރައީސް މައުމޫނުގެ އަރިހުގަ ތިއްބެވި ބޭފުޅުންނާއި ތާއީދު ދޭ ބޭފުޅުންނާ، އެ ހުރިހާ ބޭފުޅުން އެކުގަ އަދިވެސް ތިބި ވަކި ޕާޓީއަކަށް ނުވަދެ ތިބި ގިނަ ބަޔަކާ އެންމެން މި ތިބީ އެކުގަ މަސައްކަތް ކުރަނީ. އެ ހިސާބުން ރައީސް ޔާމީނު އަރިހުގަ މަސައްކަތް ކުރަން މިވަގުތު ތިބި އިސްކޮށް ތިބި ބޭފުޅުން ވެސް ބޭނުންފުޅު ވަނީ އަޅުގަނޑުމެންނާ ޖޮއިންވާން. އޭގެ ތެރޭގަ ނަންނަން އަޅުގަނޑު ކޮންމެހެން ކިޔާކަށް ބޭނުމެއް ނޫން. ވަރަށް އަވަހަށް ފެނިގެންދާނެ ގިނަ ބަޔަކު ރައީސް ޔާމީނަށް އެކު ތިބުމަކީ އެއީ ފީސިބަލް ކަމެއް ނޫން ކަމަށް ގަބޫލު ކުރާނެ. އެއީ މިއަދުގެ ހާލަތާއި ކަންކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ހިސާބު ޖަހާނެ. ހިސާބު ޖަހާނެ ހުރިހާ ބޭފުޅުން ވެސް. އޭގެ ތެރޭގަ ވިޔަފާރިވެރިން ވެސް އެބަ އުޅުއްވާ. ޚާއްޞަ ގޮތެއްގަ ޓޫރިޒަމަށް ނިސްބަތްވާ ބޭފުޅުންނާ ބޮޑެތި ވިޔަފާރިވެރިން ވެސް އެބަ ތިއްބެވި. އެ ބޭބޭފުޅުން ވެސް ހަމަ މި ހަމަ ގަބޫލު ކުރައްވާނެ. ރާއްޖޭގެ ހަމައިން ނެއްޓިއްޖެކަން އެބަ ފެނިގެންދޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ ދުނިޔޭގެ ގައުމުތަކުން ވެސް ދިވެހިރާއްޖެ މިހާރު އެއީ އަނެއްހެން ރަނގަޅު ގޮތުގަ ހިނގާ ގައުމެއް ނޫންކަން ގަބޫލު ކުރުން. އެގޮތުން ޔޫރަޕިއަން ޔޫނިއަނުން ވެސް ހަމަ ގޮތްތަކެއް ނިންމާފަ ވަނީ. ވަރަށް އަވަހަށް މި ފިޔަވަޅު އަޅަން ޖެހޭ މީހުންގެ ލިސްޓް ވެސް ހާމަވެގެން ދާނެ. އެހެންމަ މި އެހިސާބަށް ރާއްޖޭ ކަންކަން ދިޔާމާ، ޔާމީނުގެ އަރިހުގަ މަސައްކަތް ކުރާ މީހުންނަށް ވެސް ޔާމީނަށް ދެވޭ ގެރެންޓީއެއް ވެސް ނެތް. ޔާމީނު ވިދާޅުވަނީ ކޮންމެ ކަމެއް ވިޔަސް ތިމަންނާ ހުންނާނަމޭ. އަދި ކޮންމެ ނަތީޖާއެއް ނިކުތަސް ތިމަންނާ ހުންނާނަމޭ. ތިމަންނާ ގޮތެއް ދުލެއް ނުކުރައްވާނަމޭ. ހަމަ އަނިޔާވެރިކަން ދަމަހައްޓާނަމޭ. ހަމަ ބިރުވެރިކަން އެއްދުވަހުން އަނެއް ދުވަހަށް އިތުރު ކުރާނަމޭ. އެ ދުނިޔޭގެ ތަހުޒީބު ގައުމުތަކުގަ މިހާރު އަމަލު ކުރާ ގޮތެއް ނޫން މީ. ކޯޓުގެ ވޮރަންޓެއް ނެތި ގޭގެއަށް ވަނުމާ މިކަހަލަ ކަންކަން ކުރުމަކީ ވެސް. އެންމެ ފަހުން ރޭގަ އަޅުގަނޑު މިހާރު މި ވާހަކަ ދައްކަނީ މިއަދު. ރޭގަ ވެސް ހަމަ މާލޭގެ ގޭތަކަށް ކޯޓުގެ ވޮރަންޓެއް ވެސް ނެތި ވަދެ، އެތައް ބަޔަކު ހައްޔަރުކޮށް، މީހުންގެ މުދާތައް ނަގާ، އެ ހުރިހާ ކަމެއް ހިނގަމުން މި ދަނީ. ދެން އޮތީ އިންތިހާބު. އިންތިހާބުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު ވަރަށް ސާފުކޮށް ފެނޭ ބޮޑުތަނުން ޔާމީން ބަލިވާނެކަން. އެހެންވީމަ، ކޯޓުތަކަކީ ޔާމީނުގެ ސަލާމަތްކަން ބައްލަވައިގެން ސަލާމަތާ ރައްކާތެރިކަން ހިމާޔަތާއި އަދި އެ ހުރިހާ ކަމެއް ކޯޓުތަކުންނޭ އަންނާނީ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވައިގެން ޔާމީން ކުރިއަށް ވަޑައިގަންނަވާ. ދެން މިއަދުގެ ހަގީގަތަކީ ދިވެހިރާއްޖޭ ކޯޓުތަކަށް ޔާމީނު ބުރަކަށްޓަށް އަރައިގެން އަދި އެތަނަށް ވަދެވުނު ނަމަވެސް، ވަނުމަށްފަހުގަ އެ ޖާހާއި، އެ ކަރާމާތާއި، އެ ދިދަޖެހި ކާރުކޮޅާއި، އެ އިއްޒަތާއި، އެ އެއްޗެތި ދެމަސް ދުވަސް ތެރޭގަ ކުރިއަށް އޮތް ދެމަހެއްހާ ތެރޭ ދޫކޮށްލާކަށް އެއްވެސް ފަނޑިޔާރަކު ބޭނުމެއް ނުވާނެ. އެހެން އެބޭފުޅުން ވެސް އިންސާފު ގާއިމްކުރަން ކޮންމެސް އެއް ޕޮއިންޓުން އެބަ ޖެހޭ. އެހެންމަ މިއަދުގެ ހަގީގަތް އޮތީ މިހާކަންހާ ހިސާބުގަ. އެއްވެސް ބަޔަކު ނެތް ވާހަކަޔަކީ މި އަނިޔާވެރިކަމާ، މި އަނެއް އުނދަގުލުގަ ތިބޭކަށެއް، މި ބިރުވެރިކަމުގަ ތިބޭކަށެއް. އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކޭ ގޮތުގަ ވެއްޖިއްޔާމު، ދިވެހިރާއްޖޭގެ ސިފައިން ވެސް، ދިވެހިރާއްޖޭގެ ފުލުހުން ވެސް، އިންތިހާބުން ރައްޔިތުން ނިންމާ ގޮތެއްގެ މައްޗަށް އިހުތިރާމް ކުރާނެ. އަދި ދިވެހިރާއްޖޭގެ ކޯޓުތަކުން ވެސް އިހުތިރާމް ކުރާނެ. ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ހަމަ މި ދޭތެރޭން އަތުވެއްޖެ. ހަމަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ވެސް ހަމަ ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ ހަމަ މި ދޭތެރޭގަ. ހަމަ އެއާއެއްކޮށް އެހެނިހެން ކޯޓުތަކަށް ވެސް ހަމަ ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. އެ ކޮންމެ ބަދަލަކީ ވެސް އެއީ ވަގުތީ ބަދަލަކަށް ވެދާނެ. އެހެންނަމަވެސް އޭގެ މަންފާ، ނަފާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ނުލިބޭ ގޮތަކަށް ކުރިޔަކަށް ނުދާނެ. ދެން އަޅުގަނޑުމެން ރާއްޖޭގަ މިހާރު މި ބާއްވާ އިންތިހާބުގަ، އިންތިހާބުގެ ނަތީޖާއަކީ ކޮބައިތޯ، ކިހިނެއްތޯ އިންތިހާބު ބޭއްވީމަ ވާނީ؟ އެއީ ތާ ބޮޑު ސުވާލެއް. އެ ސުވާލުގެ ވޯޓު އަޅާ ދުވަހު އަޅުގަނޑުމެން އަޅާ ވޯޓު އަމާނާތްތެރިކަމާއެކު ގުނޭނެތޯ؟ ކީއްވެންތޯ ނުގުނެންވީ؟ އަޅުގަނޑުމެން އެންމެ ފަހުން ބޭއްވި އިންތިހާބުގަ އެއީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ވަރަށް ރަނގަޅަށް އެކަންތައް ދިޔައީ. އަދި ޔާމީނަކަށް އެފަހަރު ވެސް ހަމަ ކާމިޔާބެއް ނުލިބި ދިޔައީ. އެހެންމަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އިންތިހާބުތަކުގަ ރައްޔިތުން ސާފު ސީދާކޮށް މެޖޯރިޓީ ދައްކައިފި ކަމަށް ވަންޏާ އެ މެޖޯރިޓީއާ އިދިކޮޅަކަށް އެއްވެސް ފަރާތަކުން އެއްވެސް ކަމެއް ނުކުރާނެކަން އަދި ނުވެސް ކުރެވޭނެކަން. ހަމަ އެއާއެއްގޮތަށް އަޅުގަނޑު އުއްމީދު ކުރަން މިސާލެއް ގޮތުން ޕާކިސްތާނުގަ މިއަދު އެ ކުރިއަށްދިޔަ ވޯޓު، މި އިއްޔެގަ ކުރިއަށްދިޔަ ވޯޓުގަ ޕާކިސްތާނުގެ މިލިޓަރީ އަދި ޕާކިސްތާނުގެ މި ދިފާއީ ބާރުތަކުން ވަރަށް ސާފުކޮށް ވިދާޅުވި ތިމަންނާމެން އިންތިހާބުގެ ތެރޭގަ އެއްވެސް ކަހަލަ ކަމެއް މި ހަމަނުޖެހުމެއް ނުފައްދާނެ ކަމަށާ އަދި އިންތިހާބު ތިމަންނާމެން ބަލައިގަންނާނެ ކަމަށް ރައްޔިތުން ވޯޓުލާ ގޮތަކަށް. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މިހާރުން މިހާރަށް ނޫނަސް ރާއްޖޭގެ ސިފައިން ވެސް އިންތިހާބުން ރައްޔިތުން ދައްކާ ނަތީޖާއެއް ތިމަންނާމެން ގަބޫލު ކުރާނެ ކަމަށް އާންމުކޮށް މި ރައްޔިތުންނަށް ސާފުވާ ގޮތަށް ވިދާޅުވާނެ ކަމަށް. އެއީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑު ގޮވާލަން ދިވެހިރާއްޖޭގެ ސިފައިންނަށް އެކަމަށް އެބޭފުޅުން ހަމަ މި އެ ގެރެންޓީ ރައްޔިތުންނަށް ދޭން އެބަޖެހޭ ކަމަށް. އެއީ ދުވަހަކުވެސް ދުނިޔޭގެ އެއީ ކަމެއް ނޫން. ކޯޓެއްގަ ތިބި ފަނޑިޔާރުން ފުރާޅުން ނަގައިގެން މި އަދި ގެންގޮސް ޖަލަށްލި ތަނެއް. މިހާރު އެމެރިކާ ކަހަލަ ގައުމުތަކުގެ މިހާރު ރާއްޖޭގެ ސިފައިން އެބަ ހޯދާ އެމީހުން ފުރާޅަކުން މަތިން ޓިނު ނަގައިގެން ބަޔަކު މި ނަގަން ވެއްޖެ ކަމަށް ވަންޏާމު އެފަދަ ޓްރޭނިންގ ހުރި ސިފައިން ތިބީ ރާއްޖޭ ކަމަށް އެބަ ގަބޫލު ކުރެވޭ. އެއީ ދުނިޔޭގަ އަދި އަލަށް ހިނގާދިޔަ ކަމެއް. އަދި ދުނިޔޭގެ ތާރީހުގަ ވެސް ހިނގާދިޔަ ކަމެއް ނޫން އެއީކީ. އެހެންމަ އެފަދައިން ތިބި ބައެއް ސިފައިން ރާއްޖޭގަ ތިބިއިރުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވޭ ގަރަންޓީއެއް ދިވެހިރާއްޖޭގެ އަމަން ބަލަހައްޓާ ފަރާތްތަކުން ދިވެހި ރައްޔިތުންގެ މުދަލާއި ފައިސާއާއި ޓެކްސް ފައިސާއިން ސިފައިންނަށް ކާންދީ، މުސާރަދީ، ހުރިހާ ކަމެއް ޔުނީފޯމާ އެއްޗެހި އެބޭފުޅުން ލައްވާ ތިބެނީ. އެބޭފުޅުން ވިދާޅުވާ އެބަޖެހޭ ރައްޔިތުން ސީދާ ވޯޓަކުން މިވެނި މީހަކަށް ނޫނެކޭ، އެވެނި މީހަކަށް އާއެކޭ ބުނި ކަމަށް ވަންޏާ، އެ އާއެކޭ ބުނި ފަރާތާ އެއްކޮށް ތިމަންނާމެން ދާން ތައްޔާރަށް ތިބެނީ. އަޅުގަނޑު އުއްމީދު ކުރަން އެ މެސެޖު އަންނާނެ ކަމަށް. ދެން އޮތީ ކޯޓުތަކުން. ކޯޓުތަކުން އަދުލު އިންސާފު. ކޯޓުތަކަކީ ވޯޓު ކަންކަން މި ރައްޔިތުން ނިންމީމާ އަދި އެކަން ދިގުކޮށް، އެކަން ކުރުކޮށް، އެ ގޮތްކެއް އޮންނަ ތަނެއް ނޫން. މައްސަލައެއް ދިމާވެއްޖިއްޔާ އެ މައްސަލައެއް ހައްލުކުރަން ކޯޓުތައް އޮންނަނީ. ދިމާނުވާ މައްސަލަތައް ވެސް ދިވެހިރާއްޖެ ކޯޓުތަކުން ދަނީ ބަލަމުން. އެހެންމަ މިފަހަރު މި ހިނގާ އިންތިހާބުގަ ރައްޔިތުން ސާބިތުކަމާ އެއްކޮށް ވޯޓުދީ، ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު ވޯޓު ދީފި ކަމަށް ވަންޏާ، އެ ދޭ ވޯޓު މައްޗަށް އިހުތިރާމް ކުރާނެ ރާއްޖޭގެ ހުރިހާ ކޯޓުތަކުން ވެސް، އަދި ރާއްޖޭގެ ސިފައިން ވެސް، އަދި އޮޕޮޒިޝަނުން ވެސް. މިސާލެއް ގޮތުން އަޅުގަނޑުމެން މިތިބީ މިއަދު އޮޕޮޒިޝަނަށްވުރެ މަތީގަ. އަޅުގަނޑުމެންނަކީ މިހާރު ގުޅިފައިވާ ޕާޓީތައް. އަޅުގަނޑުމެން ނޫން އޮޕޮޒިޝަނުގަ މިތިބީ. ޔާމީނު އޮޕޮޒިޝަނުގަ މިހާރު އެހެރީ. އެ ޔާމީނު އޮޕޮޒިޝަނަކަށް ވަނީ ޔާމީނު އަތުގަ ޕާޓީއެއް ވެސް އޮތީކީއެއް ނޫން. ފުރަތަމަ ކޯޓު އަމުރެއްގެ ދަށުން ޕާޓީ އޮތީ އަތުލާފަ. ބައެއްގެ ހައްގެއް އެއީ ވަރަށް ބޮޑު. އެ މައްސަލަ އަދި ކޯޓު އަމުރެއްގެ ދަށުން ޕާޓީއަކީ ޕާޓީގެ މުސްތަޝާރުގެ މަގާމުގެ އެބޭފުޅާ އިންނަވަނީ ޕާޓީގެ ރައީސް ޖަލަށް ލާ ބަހައްޓާފަ ކޯޓު އަމުރަކުން. އެހެން ވެއްޖެ ކަމަށް ޕާޓީގެ ޓިކެޓް އެބޭފުޅާ ގޮތަށް ވެސް ބަލަން އެބަޖެހޭ. މި ހުރިހާ ކަންކަން ރައްޔިތުން ދަނީ ބަލަމުން. އަދި ރައްޔިތުން ސާފު. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ އިންތިހާބަކުން ކާމިޔާބު ކުރަން. އިންތިހާބެއް ބާއްވަން ފުރުސަތު އޮތުން. އެ ފުރުސަތު ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެ ފުރުސަތަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ 23 ސެޕްޓެމްބަރަކީ އެއީ އެ ފުރުސަތު އޮންނަ ދުވަސް ކަމަށް މި ބަލަނީ. ދެން 23 ސެޕްޓެމްބަރަކީ މިހާރު ޗުއްޓީ ދުވަހެއް ނޫން. އެހެމަ ރާއްޖޭގެ ވަކީލުންނާ އަދި ގުޅިފައިވާ ޕާޓީތަކުން ވެސް އެދެނީ އެ ދުވަހަކީ ބަންދު ދުވަހަކަށް ވާން. ބަންދު ދުވަހަކަށް ވީމަ ގިނަ މީހުންނަށް ފުރުސަތު އޮންނާނީ ވޯޓުލުމުގެ ކަންތަކުގަ ރަނގަޅަށް ބައިވެރިވާން. ގިނަ މީހުންނަކީ ހަމަ ވޯޓުލާން ނިކުންނާނެ މީހުން. އެހެން ވެއްޖެކަމަށް ވަންޏާމު ހެނދުނުގެ ވަގުތުގަ މަސައްކަތް ކުރަމުން، އޮފީހަށް ނިކުންނަމުން، އޭގެ ތެރެއިން ވެސް މަޅިއެއް ޖަހައިގެން މޮޅުވާން. އެކަހަލަ މަޅި މަޅި އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. ޔާމީނު އެކަހަލަ މަޅި މަޅި ބައިވަރު ޖައްސަވައިފި. އެއްވެސް މަޅިއަކުން ޔާމީނަށް ކާމިޔާބެއް ނުވި. އަޅުގަނޑުމެން ހުއްޓައެއް ނުލިން. ޔާމީނު ހަމަ ކުރާ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ޗެލެންޖު ކުރަމުން މިދަނީ. އަދި ޔާމީނަކީ ބިރުވެރި މީހެއް ކަމަށް ޔާމީނު އަމިއްލައަށް ދައްކަން އުޅުނަސް އަޅުގަނޑުމެންނަކަށް ޔާމީނަކީ އެހާ ބޮޑު ބިރެއް ކަމަކަށް ވެސް ނުފެނޭ. އަޅުގަނޑުމެން ބަލަނީ ގާނޫނު އަސާސީއަށް. އަޅުގަނޑުމެން ބަލާނީ ގަވާއިދުތަކަށް. އަޅުގަނޑުމެން ބަލާނީ ވޯޓުލާން ހެދި ހުރި ގަވާއިދުތަކަށާއި ކަންކަމަށް. ދެން ރާއްޖޭގަ މި އިލެކްޝަން ކޮމިޝަނުގަ ހުންނެވި ރައީސަކީ ޝަރީފަކީ ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އަޅުގަނޑު ބަލާގޮތުގަ ވެއްޖިއްޔާމު ޝަރީފު ކޮންމެހެން ނުޖެހޭނެ ވޯޓު އޮޅުވާލައިގެން ވަކި ޔާމީނަށް އަޅުކަން ކުރާކަށެއް. އަދި ޔާމީނަށް އަޅުކަން ޝަރީފު ނުކުރާކަން އަޅުގަނޑަށް އިނގެނީ ޔާމީނުއާ އެއްކޮށް އުޅެފަ ޝަރީފަކީ ވަހީދުއާ އެއްކޮށް އެއްބަސްވުމެއް ހަދައިގެން ވަހީދު ޕާޓީއަށް ވަދެވަޑައިގަންނަވާ ވަހީދުއާ އެއްކޮށް ސޮއިކުރެއްވި ރައްޔިތުންގެ މަޖިލީހު ހަމައެކަނި މެންބަރު. އެހެމަ މާދަމާ ޝަރީފް އެމްޑީޕީއަށް ތާއީދު ނުކުރާނެ ސަބަބެއް ވެސް ނޯންނާނެ. ގުޅިފައިވާ ޕާޓީތަކަށް ތާއީދު ނުކުރާނެ ސަބަބެއް ވެސް ނޯންނާނެ. އެހެމަ ޝަރީފުގެ ވަރަށް ބޮޑު އެއްބާރުލުން މިކަމުގަ އޮންނާނެ. ދެން އިލެކްޝަން ކޮމިޝަނުގެ އޮންނަ ހަބީބު. ހަބީބަކީ ހަމަ ނުލާހިކު ރަނގަޅު ބޭފުޅެއް. ދެން އިލެކްޝަން އަކުރަމް ނުލާހިކު ރަނގަޅު ބޭފުޅެއް. އެހެމަ ދެން ތިއްބެވި ދެ ބޭފުޅުންނަކީ އެންމެ ފަހުން ލީ ބޭފުޅާ އެއްކޮށް ވަރަށް މަދު ބޭފުޅެއް އެމްޑީޕީއާއި އަޅުގަނޑުމެންގެ މިކުރާ ގުޅިފައިވާ ޕާޓީތަކުގެ ފިކުރަށް ތަބާނުވާނެ މީހަކު އެތާ ހުންނާނީ. އެފަދަ ބޭފުޅުން ރާއްޖެއަކު ނުވެންނެ. ރާއްޖޭގެ މެޖޯރިޓީ ރައްޔިތުން އެދެނީ މި އިންތިހާބު އަޅުގަނޑުމެން އިބްރާހިމް މުހައްމަދު ސޯލިހު އެއްބުރުން ކާމިޔާބު ކުރަން. އެހެންވީމަތާ ތަންކޮޅެއް ތަފާތުކޮށް މިފަހަރު މިދަނީ. ތަފާތަކީ އާއްމުކޮށް އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން މި ދަނީ ފުރަތަމަ ބުރު ވަކިވަކިން މި ނިކުންނަނީ. މިފަހަރު ތަފާތަކީ ޔާމީނަށް ނޫނެކޭ ބުނާން ވެގެން ރާއްޖޭގެ ތިބި އެންމެން އެއްބޯޓަކަށް އަރައިގެން ޔާމީނު ހުރި ގޮނޑިން ބާލަން މި ދަނީ. ގާނޫނީ އިމުގެ ތެރެއިން، ގާނޫނު އުސޫލުތަކުގެ މަތިން. އެހެންވީމަ މިއަކު އެއްވެސް ޝައްކެއް ނެތް އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނެ. ދެން އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓު އިބްރާހިމް މުހައްމަދު ސޯލިހު ނުލާހިކު އަޚްލާގު ރަނގަޅު، ނުލާހިކު މަޑުމައިތިރި، ނުލާހިކު ކުޅަދާނަ ބޭފުޅެއް، ސިޔާސީ ތަޖުރިބާ އެތައް އަހަރެއްގެ ހުރި ބޭފުޅެއް، ރާއްޖޭ ކަންކަން ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ބޭފުޅެއް، އަދި އަނެއްކޮޅުން ރައްޔިތުންނާ ނުލާހިކު ގާތުން މަސައްކަތް ކުރައްވާ ބޭފުޅެއް، ރައްޔިތުންގެ މަޖިލީހުގެ ގިނަ ޒަމާން ވަންދެން އުޅުއްވާ ހުރި ބޭފުޅެއް. ދެން ހުންނެވި ފައިސަލް، ފައިސަލް ނަސީމަކީ ޓޫރިޒަމް އިންޑަސްޓްރީގެ ނުލާހިކު ޒަމާން ވަންދެން ހިދުމަތް ކުރައްވާ ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރި ކުންފުނިތަކުގެ މަސައްކަތް ކުރައްވާ ހުރި ބޭފުޅެއް. އަނެއްކާ ޖުމްހޫރީ ޕާޓީގެ އިސް މަގާމެއް އަދާ ކުރައްވަމުން އަންނަ ބޭފުޅެއް. އަބަދުވެސް ގާނޫނު އަސާސީ އިސްލާހު ކުރި މަޖިލީހުގަ އުޅުއްވި ބޭފުޅެއް. ރާއްޖޭގެ ބަރުލަމާނީ ހަޔާތް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންވީމަ، މީގެ އެއްވެސް މައްސަލައެއް ނެތެއް ނޫންތޯއޭ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓާ އަދި އަޅުގަނޑުމެންގެ މި ކެންޑިޑޭޓު ރަނިން މޭޓަށް ބެލިޔަސް އެބޭފުޅުންގެ އެއްވެސް ގާނޫނީ މައްސަލައެއް އޮތީކީއެއް ނޫން. އެހެންވީމަ ވަރަށް ރީތިކޮށް ގޮސް މީތި ނިމިގެން ދާނެ. ރައްޔިތުން ތައްޔާރުވާންވީ 23 ވަނަ ދުވަހު، ވޯޓުލާ ދުވަހު ފާރަވެރިވާންވީ. އެއްވެސް ކަމެއް އެތަނުން ހިނގިޔަ ނުދޭން. ބަރާބަރަށް ވޯޓު ގުނާ އެ ހުރި ތަނުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިގެން ދިޔުމަށް. މި ފިކުރެއް ނައްތައެއް ނުލެވޭ. އެމްޑީޕީ ފޮހެވެސް ނުލެވޭ. މި ފިކުރެއް ނައްތައެއް ވެސް ނުލެވޭ. އަޅުގަނޑުމެން މިދަނީ ޖަޒީރާ ރާއްޖެ. އެމްޑީޕީ އަންސްޓޮޕަބަލް.